안녕하세요. 화경사주 상담가 선음동입니다. 반갑습니다. BTS 저도 정말 팬입니다. 이 방탄소년단이 처음에 조금 무명 같은 시기가 있었잖아요. 약간 인지도가 살짝 낮았던 시기가 있는데 저는 그때부터 방탄소년단 BTS 노래를 굉장히 즐겨 들었습니다. 그때는 이제 빅뱅이 굉장히 인기가 많았는데 그때는 이제 방탄소년단이라고 많이 호칭을 했었죠. 요즘 BTS라고 하는데 이제 방탄소년단 노래들이 굉장히 좀 스트레스가 풀리는 좀 그 과격함 속에 귀여움도 있고 굉장히 지금의 MZ 세대 같은 흐름의 노래들을 많이 발표를 해서 저는 굉장히 BTS 노래를 처음 데뷔했을 때부터 굉장히 즐겨 들었는데 오늘은 그 BTS 멤버 중에 기사를 보다가 요번에 BTS 멤버 진이 제대를 했다라는 기사를 보고 오늘은 좀 시간을 내서 한번 이 진을 한번 신점을 봐드리면 좋을 것 같다라는 판단이 돼서 시간을 좀 내가지고 이렇게 상으로 남기고 있습니다. 이 진님을 이제 본명이 보니까 이 군복에 써 있는 본명을 보니까 김석진으로 되어 있더라고요. 그래서 마지막 글자인 진을 따서 진이라고 지은 것 같은데 이제 닉네임을 지금부터는 이제 김석진 님이라고 제가 좀 석진 님이라고 표현을 하겠습니다. 존칭을, 호칭을 쓰겠습니다. 김석진 님 신점으로 봐드렸을 때, 참고로 저는 그 전 영상들도 제가 연예인 신점에 대해서 올린 영상들을 보시면 아시겠지만, 이 생년월일로 푸는 어떤 사주적인, 이론적인 형태를 설명드리는 게 아니라, 정말 사진 보고 느껴지는 부분들, 스쳐가는 부분들, 체크한 것에 대해서 이야기 드리는 부분들이다 보니까 제가 드리는 이야기들이 어떤 이 김석진님의 사주 유튜브에 많이 올라와 있는 그런 것과 비슷한 부분도 있겠지만 저는 모르겠습니다. 유튜브로 지금 진님에 대해서 이런 사주를 전혀 검색을 안 해봐가지고 어떤 내용인지도 모르고 저는 제가 느껴진 부분에 대해서만 설명을 드리는 부분이니까 누가 옳다, 누가 맞다, 누가 틀리다 이런 판단보단 이런 관점과 이분은 이런 느낌을 받으셨구나 이렇게 그냥 판단하셨으면 좋겠고 지금부터 좀 신점으로 느껴진 부분들 이야기 드리겠습니다. 김석진님 사진으로 요번 이제 기사에 뜬 이제 제대한 사진으로 가장 최근의 사진이죠. 가장 최근의 사진이고 지금 이 현재 시점에 맞는 사진이니까 좀 더 현실성이 있어서 접근하기 수월했고 느껴지기 좀 더 편하고 정말 수월했다라는 점 이야기 드리겠습니다. 김석진님 사진으로 봤을 때 신점 받으렸고 가장 중요한 거는 이 김석진님은 뒤에 항상 이야기 드리지만 저의 역할, 이 무속인의 업을 가지고 가는 분들은 보이지 않는 부분에 대한 것을 체크하고 판단하는 사람, 느끼는 사람, 일반인과는 그런 부분들이 틀린 부분들이겠죠. 석진님은 우선 사진으로 봤을 때 긍정적인 건 뭐냐면 드디어 조상줄이 열렸다. 조상님이 어떤 도움을 주기 위해 조상줄이 뒤에서 무언가 움직임이 시작되었다라는 부분들이 느껴지는데 석진님은 그 전, 지금부터 지금의 시점 그 과거는 어쨌든 BTS라는 멤버 안에서 이분이 만약에 솔로나 혼자만의 행동으로 이렇게 진행하고 연예인의 길, 어, 이 가수의 길을 걸어갔다면 혼자만의 힘으로는 굉장히 좀 약한 성질이다. 약한 거는 이 사람의 사주와 이 사람의 팔자가 약해서가 아니라 조상님이 조상줄, 조상님이 도와주는 어떤 기운의 흐름이 시기상 이분에게는 지금의 시점부터 조상 운이 열렸다라고 좀 설명드릴 수 있는데 그 전에는 조상줄이 막혔다. 그러니까 조상님이 도와주려고 해도 막혀 있다 보니까 이분이 좀 더 올라갈 수 있는 어떤 흐름이 아쉬움, 조상줄 도움을 조금만 더 받으면 올라갈 수 있는데 그게 좀 막힌 시기. 근데 다행히도 이 김석진님은 BTS 멤버 안에서 같이 이렇게 융합이 돼서 흘러갔기 때문에 그런 부분들, 좀 아쉬운 부분들이 보완이 됐다라는 점, 그 점이 굉장히 다행이자 현명하게 이분이 걸어간 어떤 흐름이다.
라고 판단이 되고, 지금의 시점 2024년도부터 한 3, 4년까지, 앞으로의 3, 4년까지는 꽤 긴 시간이죠. 이 시간 동안은 조상줄이 열린다. 조상님이 쉽게 말해서 도와주려고 한다라는 게 있는데, 이 석진님은 뒤에 선녀, 우리가 조상신이나 저희가 보이는 그 무속인들이 느끼는 신령님의 형태 자체가, 누구는 장군님이 있고 누구는 도사님이 있고 여러 가지 신령님의 형태가 있는데, 산신님도 있고 옥황상제도 있고 여러 신령님의 형태가 있지만, 이 석진님은 뒤에 느껴지는 조상신 아니면 신령님 자체가 선녀의 형태가 큰 금 복단지를 들고 이 분의 뒤에 서 있다라는 게 너무 명확하게 느껴지고, 보인다라는 표현은 잘 안 쓰는데 느껴진다. 굉장히 제가 이 연예인 사주를 봐드릴 때 부정적인 이야기만 드리는 사람은 아니거든요. 근데 부정적인 이야기만 남긴다고 해서 부정적으로 흘러갈 거다 이게 아니라, 지금은 좀 부정적인 시기니까 좀 조심해야 되고 보완해야 된다 이런 시기고, 석진님, 김석진님 같은 경우는 지금의 시기가 이분의 인생에 있어서 가장 임팩트가 강한 시기예요. 그 전의 시기에는 조상줄이 막혔다면, 지금의 시점에서는 조상줄이 처음으로 열리는 시기. 그러면 이분은 쉽게 말해서 지금 본인이 대성했던 어떤 활약에 있어서 가장 임팩트가 강한 시기로 흘러갈 거다라는 부분들이 있는데, 이 선녀님이 느껴진다라는 거는, 또 이제 석진님 같은 경우는 선녀는 조상신이 아니에요. 조상님이 아니고, 이제 선녀가 느껴진다라는 거는 석진님을 바라봤을 때 조상신이 나의 할머니 할아버지, 나의 그 위에 할머니 할아버지, 그 위에 할머니 할아버지 중에 나의 어떤 그 줄 자체가 조상님이 신령님에게 굉장히 공을 들였다. 그래서 우리가 조상줄이 강하다, 뭐 공줄이 강하다, 이런 부분들은 나쁜 의미가 아니에요. 그러니까 조상줄부터 내려오는 대대적인 그 에너지의 흐름이라고 판단하시면 되는데, 석진님은 우선 아버지와 어머니 안에서 이 느껴지는 이 신령님이 보인다라는 거는 어떤 조상이 이 선녀 신에게, 어떤 신에게 공을 들였던 조상님이 이 석진님의 조상줄로 연결되어 내려온 건데, 아버지와 어머니 사이에서 석진님은 제가 느꼈을 때는, 물론 이 석진님의 아버님, 어머님의 생년월일을 알면은 더 명확하게 판단할 수 있거든요. 이거는 사주팔자적인 부분에 있어서 형태를 보면은 이분이 아버지 쪽의 라인이다, 어머니 쪽의 라인이다, 이거를 판단할 수 있는데, 그런 정보가 없다 보니까 제 느낌으로는 석진님 같은 경우는 어머니 쪽의 라인, 어머님의 라인 쪽에 이 선녀, 하여튼 굉장히 아름다운 선녀의 느낌의 신이 느껴진다. 그거는 이제 조상님일 수도 있고, 그 부분에 대해서는 제가 냉정하게 말씀드리지만 더 명확하게 느끼려면 석진님이 앞에 더 있으셔야, 제 앞에 대면하고 있어야 더 명확하게 느낄 수 있는데, 사진으로만 봤을 때는 선녀, 조상신이든 신령님이든 이 분에게 그냥 복단지도 아니고 금복단지를 들고 이분에게 다가오고 있거나 뒤에 서 있다. 이 부분은 굉장히, 운으로 따지면 이것보다 더 좋은 운은 없어요. 우리가 재물이 들어온다. 재물이라는 거는 단지 금전, 돈만의 해석이 아니에요. 재물이 들어온다라는 건 운이 들어온다라고 판단하시는 게 좋아요. 그 운에 금전운도 있고 사람운도 있고 취직운도 있고 여러 가지 운들이 있는데, 재물운이 들어온다라는 거는 운이 들어온다라고 판단하시는 게 굉장히 좋습니다. 근데 석진님은 아주 큰 복의 운이 들어왔다라는 부분들이 계속 반복적으로 말씀드리지만, 조상줄이 열렸고, 조상줄이 열려 있는 그 흐름 안에 선녀, 조상신인지 신령님인지는 모르겠지만 그 신의 형태가 금복단지를 들고 있다. 운이 굉장히 좋은 운이 들어왔다라는 것이고, 석진님 사진으로 바라봤을 때 장미라는 형태가 굉장히 계속 느껴지는데, 우리가 장미가 이제 어떤 꽃에 있어서도 굉장히 이쁜 꽃의 상징이기도 하잖아요. 근데 이 장미가 또 다른 뜻으로는 화라는 성질, 불의 성질, 빨간색의 성질을 띠고 있다 보니까, 이 장미가 석진님한테 들어왔다라는 거는 이분이 어떤 이 앞으로 3년에
지금부터의 흐름 안에서 이 장미와 굉장히 연관성이 있는 부분으로 운이 들어온다라는 판단이 저는 됩니다. 이 장미의 아까 이야기 드렸듯이 붉은색의 계열이라면 석진님은 어떤 중국, 나라로 따지면 중국이란 나라에서 제가 조금 이 석진님을 보면은 가수라는 성질보다 배우로서 활동, 그리고 앞으로 나이가 들면 들수록 더 대성할 분이라는 느낌은 드는데 이분이 우리나라보다는 대한민국의 나라보다는 중국, 아시아권의 중국이란 나라에서 활동했을 때 좀 더 임팩트가 강할 거다라는 느낌도 들어요. 이 선녀가 우리가 중국이란 나라에서 선녀라는 형태가 제가 느껴졌을 땐 뭐 우리나라의 선녀, 뭐 느꼈을 땐 그 형태가 약간 중국과 연관성이 있는 흐름도 저는 캐치가 됐는데 장미가 느껴진다라는 것, 장미가 이분의 뒤에 딱 이렇게 있는 흐름 자체가 제가 느꼈을 때는 석진님은 우리나라보다는 약간 중국, 아시아권, 그러니까 중국이 가장 제가 해석할 수 있는 가장 큰 명확한 나라인 것 같은데 중국이란 나라에서 뭔가가 활동이 굉장히 혼자만의 이 김석진 님이 혼자 어떤 단독적으로 활동할 수 있는 흐름의 연계가 중국이란 나라에서 굉장히 이어질 확률이 높다라는 판단이 됩니다. 그리고 뭐 장미라는 거는 결국에 어떤 이거에 연관성이 있는 흐름의 여자일 수도 있고 아니면 이거와 연관된 어떤 작품이나 노래나 근데 장미라는 형태가 이분에게는 깊숙이 스며들어 있는 지금의 형태가 있다. 근데 저는 오늘 말씀드리고 싶은 거는 가장 임팩트가 강한 거는 뒤에 조상줄이 열려 있다라는 거예요. 지금 드디어 이분은 그 전에도 정말 대성했지만 앞으로 이 조상줄이 열렸고 이런 흐름에서는 솔직히 혼자 이제 솔로로 배우나 솔로 활동으로 가는 흐름이 이분에게 지금의 운으로서는 굉장히 좋은 운이다라는 판단이 됩니다. 가장 명확한 부분에 대해서 좀 설명을 드렸고, 지금 2024년 그러니까 지금 제대를 한 시점부터 앞으로 3년 동안은 굉장히 운이 좋아요. 운이 좋은데, 운이 좋을 때, 재물이 들어올 때 항상 조심해야 되는 거는 이 재물을 갉아먹는 인간들이 나에게 스며들 확률이 높다. 그렇기 때문에 누누이 말씀드리지만 재물운이 없을 때는 사람을 만나려고 더 노력해야 되는 것도 맞지만 큰 재물운이 들어왔을 때는 이거 내가 활용할 줄 알고 살아가는 게 가장 좋은 거죠. 현명한 거죠. 지금의 이분은 이 흐름에서 3년 동안은 연애나 결혼 그 부분들이 이분에게는 좋은 시기는 아니다라는 점이 있죠. 그러니까 이런 재물 운이 조금 막히는 시기 때 결혼을 하는 게 더 좋고 연애를 하는 게 좋은데 지금 정말 큰 운이 들어온 재물 운이 들어온 시기 때는 연애를 하거나 뭐 연애나 결혼이나 굉장히 아쉬운 시기죠. 그건 내가 고스란히 나를 위해서 활용할 줄 아는 게 더 현명한 건데 그걸 누구한테 나눠주게 되면 그 흐름은 나눠졌을 때와 내가 온전히 나의 운으로서 계속 대성하게 올라가는 흐름과는 차이가 있을 수 있다. 조상줄이 열리고 조상의 운을 받아들일 수 있는 시기를 잘 활용하셨으면 좋겠고, 군생활 정말 너무 수고 많으셨습니다. 진짜 누구는 군대 안 가려고 막 별의별 짓을 다 하는데, 정말 너무 그 최고의 시기 때 군대를 간다라는 점 정말 대한민국의 한 남성으로서 저도 만기 전역을 한 사람으로서 존경하고 너무 존중하고 앞으로 제대했으니까 제가 남겨드렸 이런 이야기처럼 정말 충분히 대성할 수 있는 더 크게 정말 지금 큰 임팩트의 시기니까 그 에너지 팬들에게 많이 쏟으셨으면 좋겠습니다. 제대 축하드리고 앞으로 왕성한 활동 너무 기대하겠고 응원하겠습니다.